นี่รู้สึกเหมือนกัน Hello my love Good morning มาคุณรอมันน่ากับฉันไหนโทรอีกสุด Good morning มาเนาะเอ้ยอันนี้ชุดนี้ตะคู่โฟโต้ยายตะคู่ตัวนี้ไปแต่มันรู้ว่านี่รู้สึกเหมือนกันมันนี่อะไรอ่ะที่แล้วพยายามจะดูหลุบาหลุบผิดเนี่ยญาติลงเนี่ยไอ้แมสก์อ่ะเนี่ยอปัวนี่ปิ๊ดเอาก็2000แล้วกว่าพี่อ่ะวันนี้อะไรอ่ะพยายามจะดูพยายามจะน่ะไม่เข้าหูอ่ะแบบไอ้หลุเอ้พี่อ่ะดีล่ะชั้นดูอย่ายังชั้นเนี่ยแล้วไม่ผิดนี่ไอ้แมสก์อ่ะมาบาไม่ผิดโหยยกอ่ะเซ็นบีมนี่บูแล้วกูอ่ะโฟโต้ชูตเลยตั๋วนี่บาเลยสรุป That's it Let's goတရီယိုပင်ဒိဆာမေးရနဲ့ပတ်သက်ပင်ဒိဆာတဲ့နဲ့ကိစ္စအောင်မေးရနဲ့ပတ်သက်ပြီးတော့ဒီပြောပြမယ်ဆိုပြီးမပြောပြပြီးဖြစ်။အော်တရီပင်ဒိဆာတင်တာကဆီယာမားကအွန်လိုင်းရမယ်တင်တာပါ။ Zoom ကပဲတင်တာပါ။ဒါပေမဲ့ဆီယာမားကတော့ပြင်တင်မှာသူကကြောင်းတက်ကြောင်းတက်ရင်းနဲ့သူအလုပ်လုပ်နေရပါတော့ဆီယာမား။အဲဟိုဆီယာမားငငယ်သေးပဲ။ဒါပေမဲ့အကုန်လုံးကတရီကိုကောင်းတက်ပေးပါလို့ပြောတယ်။ပြောရဲ့အချိန်မှာတရီမှာအခုကဘလို့ဖြစ်သွားလဲဆိုဆီယာမားကကြောင်းတက်ရင်းနဲ့အလုပ်ရသွားတယ်ကွာ။တရီကိုစတင်နေနဲ့သူအလုပ်ရသွားတဲ့အချိန်မှာသူ class အစ်စ်တွေထပ်ပြီးတော့သူမတင်နိုင်တော့အခုသူကတရီကို class ကနောက် class နှစ်ခုရဲ့ပဲသူတင်နိုင်တော့သူကကွာအချိန်အများကြီးပေးရတယ်အလုပ်ဖြစ်တို့ဟို class assets အများကြီးအစ်စ်တွေအများကြီးယူမှာသူတိုက်ကောင်မလုံးနိုင်ဘူးပေါ့နော်အဲ့တော့တီရီကိုတို့ကြာနေပြင်းသစ္စာအကြောင်းနေမေးကြရဲကွာတင်းတဲ့ကြောင်းနေဒါပေမဲ့တီရီကမပြောတော့မပြောချင်ဘူးလို့ထင်နေမှာဆိုလို့အားလေးဒီ information နေပေးရပါဘူးဆရာမကတကယ်ဟိုမှာသူ class ကိုတက်တက်မတင်နိုင်လို့ပါတဲ့အဲ့တော့တီရီကတော့ရန်ကုန်မှာရှိလို့တက်ချင်တယ် online ဒါမှမဟုတ်လူအနေနဲ့ online ကတင်တာပဲဖြစ်ဖြစ်အာလူအနေနဲ့ဟိုတိုက်ရိုက်သွားတက်ချင်တာမျိုးပဲဖြစ်ဖြစ်တီရီကတော့ဘာ recommend လုပ်လဲဆို Institute of Francis တီရီတို့ပြည်လမ်းပေါ်မှာဖွင့်ထားတဲ့ဒီကျောင်းမှာသွားတက်လို့ရပါတယ်သူက online ကနေလည်းတင်တယ်ပြီးတော့ဟိုလူကိုယ်တိုင်သွားတက်လို့ရတဲ့ class တွေလည်းအခုပြန်ဖွင့်နေပြီလို့ပြောပါတယ်ဆိုအဲ့ဒါလေးကိုတီရီ recommend ပေးချင်တာပါဟုတ်ဖျားမှလည်းကြောက်တယ်တည်းမလားဥမီကွန်ပြန်လာပြီဆိုတော့အဲဟိုလိုမျိုးဟိုဖျားတော့မဖျားဘူးဒါပေမဲ့ချမ်းတယ်မင်းညာဆိုလည်းတော်တော်ချမ်းတယ်ကွာလို့လူရဲ့တုံတက်ပြီးအဖျားကြောင့်မရှိအခုတော့ကြောက်ပူတယ်ပြခန့်ကြောက်ချမ်းလာပြန်ဘာဖြစ်ရှင်မလဲမသိဘူးအဲ့လိုဖြစ်နေပါတယ်ဒီနေ့ plan ကတော့ဒီနေ့လည်းအလုပ်နဲ့လုပ်မယ်ပြီးလို့ရှိရင်အော် video edit လုပ်ဆရာရှိရယ် and then makeup တွေကရမ်းလာနေဖျက်မှာနှမျော် makeup artist ကလုံးလုံးဖြစ်ပါရှင်ဟုတ်လားလေအရန်အဲ့လိုမျိုး female artist တွေမှာအရန်စိတ်ရှည်ရဲပြီးလို့ရှိရင်အရန်အဲ့လိုမျိုးဒီတေးကြရဲတိတိချာရဲလုပ်ပြီးသူနဲ့ဒီဒါနေမှဆိုပြင်တာနှစ်ခါရှိပြီပေါ့နော်အဲ့နှစ်ခါတော့ဒီအရန်သဘောကြရဲသူဆိုတော့ yeah ဒီနေ့ရဲ့ plan ကတော့ edit လုပ်မယ်ပြီးခဏအိပ်မယ်ပြီးရင် sign စာရင်းလေးနည်းနည်းလုပ်ဆက်ရှိရဲပြီးလို့ရှိရင်စာလုပ်ရမယ်တပ်ပါပဲရှင်တီရာဒီအခုပြပြချင်တာပါလေဆိုတီရာရုပ်ရှင်ကြည့်လို့ရှင်ကွာတီရာလုံးဝ rom com တွေကိုရမ်းကြိုက်တာ rom com ဆိုတော့လုံးဝ romantic movie တွေ like 90 20လောက်ကဒါက69 20နောက်ပိုင်း20နောက်ပိုင်းမှာလို့2010လောက်ထိ2010 2008 2009လောက်ထိက romantic movie တွေကိုတီရာအရမ်းကြိုက်တာပြည်သင်ငယ်ချင်းတွေဆိုရမ်းပြောရတီရာဟဲ့အဲ့တော့ရတိုးထွက်ပါအောင်ကျန်တဲ့ကားတွေလည်းကြည့်ပါအောင်ဆိုတဲ့အထီအောင်ပြောอยู่อ่ะกว่าဆိုအဲ့ဒီတွေကတချို့တီးရင်ကြိုက်တဲ့ကားလေးတွေကိုကားမောင်းရင်း ਨੇ vlog နေရဆမ်ဆိုဆော်ဒီเนาะဒါအဲ့ဒီတွေကတီးရင်ကြိုက်တဲ့တကားနှစ်ကားလောက်ကိုဒီ vlog လေးကို recommend ပေးမယ်လို့စိတ်ကူထားရโอเคပထမအဦးဆုံးကဘာလဲဆိုတော့ရှင် The Holiday
the holidays เอกากาเกวินสเลกเกนอกจากคู่อาจารย์นอกเดียวกับจับตัวเลยจุดลอยนอกจากกาเกมันดีโอสเกนอกจากกาโฮไฮสคูลสกูร็อกแค่ไม่น่ากว่านี่ว่าตู้นั้นมีติยูเดียนไปต่อโอเคตู้เอลี่อ่ะไอ้กาลี่อ่ะอย่างตู้เลี้ยวกับกว่าอย่างเคมีสีมีเอ๋อย่างนี้จีโร่กันเลยโอเคสักกาลี่อยู่ที่เน้นๆเลยจ้ะเอาว่าอินโทรเลยจะเปลี่ยนไหมเนาะจะเปลี่ยนไหมสรุปชิ้นดีจะเล่นลีมาก้าเจ๊เวสเลก้าตัวบลูเรย์สุดรอดีมีโอเลตมีโอมาตัว publishing house มาลุลุ่ยเด็ดเป็นคลีเดียบอกเนาะตัวก้าตัวเย่ถ้ากับบอสก็ตัวครัชพี่เนี่ยจ้าบีไอ้บอสก็เลยตัวโซลูชันค่ายก้าวหลอกกว่าชิ้นยังพี่ว่าโซลูชันไอ้ลูโอ้ยนะโอ้ก็ลูจูท่าไปอยู่ที่เอ็มล่ะไอ้ลูแล้วมีเนี่ยมาท่าท่าก็ตัวโซลูชันทำไมแต่แกนั้นตัวดีด้วยเราสอนเลยมาด้วยมาด้วยแม่เนี่ยตัวเย่สอนเช่นไอ้ลูยงกับปาร์ตี้มาคริสต์มาสปาร์ตี้มาตัวเย่ก็มาเลยเช่นโปรโพสอลไล่เตะอะเราตัวนี้พี่ว่าตัวยังแข็งใจตัวเท่านั้นตัวเชิงเคียงมากว่าตู้ยุ่ยเชิงเมลูเอตัวเทงเนี่ยละส่วนตัวไอ้เชิงมาแต่ก็ยังเนี่ยตู้ปีตัวตะข้ามาตัวลูกนอกกันทริปคือตัวทราเวลมาลูกผู้ตู้บัวมาตัวยันยูเอตู้บัวเลยอะ very simple ไอ้เชิงมาจุดรออาจารย์เราดูเลยส่วนตู้เอกูตู้เอกูตัวเนี่ยก็ลูกตัวไอ้เมลูมาตัวนี้บ่เนาะตู้กูปีว่าไอ้เชิงมานอกนอกตะไบจ้ารอแล้วว่าเอลี่อะแล้วว่าโอตะแกวมาจี้มาไอ้นี้มาแคมรีโรสก็จะตัวบลูเลยสรุปตัวจะดีๆรูปยุคชินนี่ซ่าพ่นโลชินเทรลเลอร์ล่ะได้มาล่ะยุคชินนี่เทรลเลอร์แต่เทรลเลอร์ตีဖြတ်တယ်လူตู้လုံးมาตัวยังดอกกว่าตู้ตีဖြတ်လိုက်တယ်เทรลเลอร์มันน่ะเนี่ยยังปอกตาปะสันเนี่ยตัวยังชันน่ะดาเมตู้ฮะบดอมาอุ้งดูตู้อลกยังมายด้วยจังมุโลตู้ว่ามาอยากจ่ายเนี่ยปะตะโลชินเฉยไม่ไปနိုင်หูนาวพี่คอมมิตเมนต์ကိုใจไม่เลิกหน่ายอยู่ป่ะเนาะแล้วพี่ตู่อเมียเนี่ยตู่ซาวด์ออกกูปี้อย่างผัดฉินเลยสรเอามาตู่มาซาวด์ออกดอกปี้อย่างผัดผู้อะไม่ใช่อยู่กว่าไอ้โหลเว้ยตู่ตีဖြတ်แท้ยกชินทรีลาเลยสรเลยยกชินออกมาตู่อบีไม่จีบูเลยอธิโกตู่มาเลิกเนี่ยญ้าเลยกว่าไอ้โหลสรตู่อ่ะเลยไอ้เฉยมาตู่เนี่ยเล็กชิด้วยนี่ไปอ่ะผ่องเปลี่ยนน่ะตู่หมี่ทวาไปแล้วตู่อ่ะเลยยังเสียงตู่บาลุตไม่ย่าออกเลยงาบัวยายันนี่โหอลุลุลุไปผิดนี่ป่ะงา break you ก็อยู่ออกมาสิตู่อ่ะเลย break you มั้ยสิซึ้งซ่าไล่ได้ไอ้เฉยมาตัวนี่พี่ตู้เนี่ยไอ้นี่จริงอ่ะจ้ะรอไอ้ School of Rock แท้อ่ะเมนาตีนำแม่ไม่ตายยังต่อเลยหาตาเดียวซะสรุปตู้เนี่ยไอ้นี่จริงหมดเนาะไอ้นี่จริงสวยเฉยมาไอ้นี่จริงไม่ถูกซอรี่ๆๆไอ้นี่จริงไม่ถูกบาเลยสรุปตู้เนี่ย Music Composer ไอ้ตัวจ้ะไอ้ทําไมตู้เนี่ยเทรลเลอร์นี่มานอกขั้นแท้ Music ก็ Compose ลงไปยัง Music Composer ไอ้นี่มาซาลันแคมเมอรอนดีโรสเนี่ยไอ้ดิเกวินสเลนเนี่ยตู้ออนไลน์มาเนี่ยไอ้จี้จ๋าบ่ไปตั้วจ๋ามั้ยเบี้ยมิ้วตั้วจ๋าไปตัวบาโปรแกรมตะคู่ตั้วจี้เลยสอไอ้นี่โอ exchange ลงไปหนีลงได้โปรแกรมตะคู่ตั้วตุ่ยตั้วอ่ะกว่าไอ้โปรแกรมมาบลูเลยสอ Airbnb หลูตบอแล้วไม่เข้ากู तू อ่ะอุ๊มาตะหยอกกะปะโกมาชื่อเลยสรุปชื่อแล้วตะหยอกกะยางกงมาสอยางกงเนี่ยปะโกเนี่ยโอ้ไอ้นี่ตะคู่ลงไลฟ์สไตล์ตะคู่ลง change ไปหนีจ๋ากว่าไอ้โหลမျိုးနေอ่ะบ่ไอ้โหลโปรแกรมမျိုးตั้วตุ่ยตั้วตุ่ยตั้วไอ้เฉยมา तू อ่ะ तू ชาไล่ตั้วไอ้โหล country side ไอ้โหลမျိုးเต็ดๆเซ็ดๆเนี่ยလေးโหคาเมโรดิโอสกะชาไล่ได้เฉยมาเกมเมอร์สแลกอ่ะเลยไอ้เว็บไซต์ออกมาตัวตู้เนี่ยไอ้หลิสต์ลงทาบูเลยลงทาบูแล้วตัวไอ้เฉยมาตะแช่ชิ้นมันมีได้ออนไลน์เลยชื่อนินบ่เนาะงานี้ไอ้มาลาณีมั้ยง่ายอย่างดิโลดิโลเอลีมาเอลีมาบ่เนาะสุดไอ้เฉยมาไอ้เกมเมอร์สแลกอ่ะเลยฮะงาเอลีโตะค้ามาไม่อยากฟูเอลีล่ะโอเคเอลีโตะเนี่ยตะค้ามาไม่อยากฟูกูดิမျိုးแล้วงาตะช้าနိုင်ငံแล้วงาบ่ตัวงาตั้วแม่บ่โอเคไอ้สินเนี่ยงาเนี่ยไอ้จีนเล่หนีจำเลยสุบิ๊อคาเมโรดิโอสก็จ้ะรอเกมเมอร์สแลกเกดิเนမျိုးเลยอ่ะไอ้หงตั้วณีมั้ยဟိုအတယောက်ကကြာသူ့ရဲ့ဒီအိမ်ကြီးကိုသွားနေမယ်ဆိုသူတို့ကတခါမှမတွေ့ဘူးဒါပေမဲ့သူကကြီးတွေပါတွေကိုအဲ့လို mail ကနေလာမသိဘူးဟုတ်တယ်ထင်တယ်လဲလိုက်ပြီးသူတို့ကသွားနေကြတယ်သွားနေပြီးတော့အဲ့ချိန်မှာကွာအာကိမစ်လက်ကလည်းတခါမှနေမျိုးလေးရနေပြီးတော့ဒီလိုအိမ်ကြီးကိုရောက်တဲ့အချိန်မှာသူအရန်နေ shock ရပြီးတော့သူကလည်းပျော်ပြီးတော့အဲသူဘွားရက်ပြောင်းသွားဘွားရက်ပြောင်းသွားဆိုသူ့ရဲ့တခဏတာမှာတော့သူ့ရဲ့ life က changes ဖြစ်သွားတယ်ပေါ့နော်သူမရဘူးရဲ့နေရသူမရဘူးရဲ့မျိုးသူမရဘူးရဲ့အိမ်ကြီးမှာသူအဲ experience အတက်တင်နေပေါ့အဲ့လိုပဲ camera dress ကလည်း तू ဒီနယ်မျိုးလေးကိုသွားတဲ့အခါမှာစသွားတဲ့အချိန်ကနေဒီမျိုးလေးရောက်ပြီးဒီမျိုးကနေပြီးဒီအိမ်ကိုရောက်ဖို့တော့မှ तू မှာ problem နေ तू မျိုးကြီးသူကွာရှင်းရှင်းပြောမျိုးကြီးသူကတောကိုသွားတယ်ဆိုတော့ပြဿနာကြီးတက်တာပေါ့တောက်ဖက်နေတင်းနေနွန်နေနစ်လို့ဘာဘူးနှင်းတော်တွေပါတောက်ဖက်နေတင်းနစ်လို့နစ်တယ်မှာတက်စီသမားက तू ဒီလန်းရတဲ့အရန်ဟိုကျင်းနေနေငါထဲထိအောင်ဝင်မပေးနိုင်ဘူးဆိုတော့ तू မှာ luggage ကြီးဆွဲလို့ဆွဲအဲ့ရနေပြီးတော့ဒီထဲမှာပါရင်မင်းသားနှစ်ယောက်နေဘယ်လိုတွေ့မလဲ
ဘလောကမစထရီကမစထရီအရင်မရတော့အဲ့ကားလေးတကယ်ကြည့်ကြည့်တိတိပြီးလို့ရှင်လောအဲ့လို romantic comedy တဲမှာကွာ like very peaceful ပြီးတော့လေတင်းမျက်နှာဝဲကြည့်လိုက်တော့ very peaceful ပြီးတော့အရင်လည်းအဲ့လိုကြည်နေတဲ့လူကလေပျော်ပြီးတော့အဲ့လိုကြည်လဲရရတယ်ပြီးတော့ဒီမင်းသမီးနှစ်ယောက်ကဆိုတော့လေ okay I don't need to recommend ကွာဒီမင်းသမီးနှစ်ယောက်ကိုတည်ရမလားကြည့်ကြည့်ပါဆိုတော့ Cameron Ross နဲ့ဒါဟိုဟာ Kate Winslet တို့ရဲ့ဒါ The Holidays ကအရင်ကောက်ပါတယ်တတိယ Jude Law ကိုမေးလေးနှစ်ခါနဲ့ဟုတ်လို့အရင်ကြိုက်ဆိုတော့လည်းအရင်ကြိုက်တယ်ဆို Yeah အရင်မိုက်တဲ့ကြည့်ကြည့်ပါအဲကားလေးကို recommend လုပ်ချင်ပါသေးရှင်ဟာထားမော်ပါပြောထားတယ်ထမင်းရဲ့ Hello ကြိုက်လိုက်ပါไอ้หนีตึนเนาะน่ะชี้ต้งเนี่ยมันไม่เข้าตาชี้ต้งเนี่ยเว้ยดิไอ้ไอ้เปียวๆตลอดว่ามันน่ะเข้าชี้เว้ยนี่บะกางแล้วกลูจูดาน่ะชี้ต้งเราไม่ถูกคุณเลยกลูจูดาบ่ทําบ่ได้น่ะชี้ต้งเนี่ยบ่ได้ไอ้ยังสอกอ่ะเว้ยฮะมาไปดิโอเคกางมองเนี่ยบลูไปบ่ได้ฮะเดี๋ยวเดี๋ยวช่วยกาล่ะเอามามีมาคดีเนี่ยด้วยล่ะทําไปมาเอามากาอ่ะไปละเออไปอ่ะยังเตะข้างเดียวนี่ว้าถ้าเราเนี่ยมากางดูทีนี้คอมฟอร์ตฟู้ดป่ะค่ะทีนี้ทีวีอ่ะหน้าละล้อเสร็จแล้วพี้นี่แล้วคณะนี่ละมาเนาะไอ้กิ๊กซ่าอ่ะเยอะเลยပြောอ่ะคณะนี่ละมาเนาะสรุปอะกูดาที่มิสติ้งปวยออกตาโตด้วยดาเมคอัพเปลี่ยนเนี่ยอ่ะพี่รู้ရှင်มิสติ้งปวยทีนี้มิสติ้งอ่ะตัวพี่ซีอะติดโรลออนอะติดโกทุบได้ปวยนี้กูตัดไปอ่ะဖြစ်ไปชิงเลยจะมาชุดอะไรชุดอะไรมาဖြစ်ไปฮัลโหลดิสมายมิกเกอร์อาร์ติสไวน์เมย์ဖြစ်ပါရှင်ฮัลโหลมาเทพแม่ท่านแย่มาอยู่ในสนองแท้ๆนะท่านจะให้ตัวมันกลับไปนี่บีชนเลยสับเบรดจะไม่แท้นะครับเนี่ยเนี่ยไอ้หนูยังไม่ยังช่วยท่าลูกยังนะเนาะ
าเต้ทุกมันจินยามีความเป็นชินปัตตมาสุชินก็รอที่นี่มาเอี๊ยดสตูที่บาร์เลยชินที่นี่มาคุยเรื่องที่บ้านเอี๊ยดสตูมาที่บาร์เลยชินที่นี่มาที่บาร์เลยโรงอยู่บาร์เลยชินมาคุยเดียวมาปัตตุยาวเวชบาลชิโกยวาเล